บรรดาพระสงฆ์องค์เจ้า ครูบาอาจารย์ ญาติธรรมทุกท่านทุกคน เจริญปอนญาติโยมทุกท่าน ตี้ติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัย โดยบรรดาศรัทธาสาธุชนตังหลาย สามารถติดต๋ามฮับฟังได้ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง หรือฟังตางออนไลน์ได้ตี้ radio10plathong.net 7382 สาธุชนพุทธบริษัทตังหลาย เจ๊าวันนี้ อาตมาภาพได้นำเอารายก๋านใต้ฮ่มพระรัตนตรัย มาปะกับทุกท่าน ในช่วงเจ๊าของวันปุธเวลา 5 โมงถึง 6 โมงเจ๊า ดำเนินรายก๋านโดยอนาลัย อนาลโย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดลำปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำปูน ญาติโยมสามารถโทรเข้ามาฮ่วมรายก๋านได้ตี้หมายเลขโทรศัพท์ 080-221-6828 080-221-6828 ในวันนี้ก็ได้ปะปะกับบรรดาญาติโยมพุทธบริษัทแหมวาระโอกาสคราวครั้งนึ่ง ซึ่งญาติโยมจะได้ปะกับอาตมาภาพในช่วงของทุกๆ วันปุธสองช่วงเวลาตวยกั๋น คือช่วงเวลาภาคเจ๊า และก็ช่วงเวลาภาคค่ำ ในวันนี้ปี้น้องคณะศรัทธาญาติโยม อาตมาภาพก็ได้หยิบยกเอาเรื่องราวต่างๆ ตี้เกิดขึ้นในปัจจุบันมาปรารภ ก็พร้อมกับได้ยกเอาชาดก อันเป๋นเรื่องราวในอดีตชาติของพระสัมมาสัมพุทธเจ้า มาเป๋นอุทาหรณ์สอนใจ๋ บอกกล่าวหื้อกับบรรดาศรัทธาญาติโยมได้ฮับฟัง และนำเอาไปเป๋นเครื่องเตือนจิตสะกิดใจ๋ ตัดสินใจ๋ในอันตี้จะปฏิบัติตนครองตนอยู่ในความปกติสุข โดยศีลธรรมอันดีงาม ญาติโยมเฮาต้านตังหลาย กู้วันนี้ก็เป๋นไปต๋ามโลกตี้มันหมุนไป ในยุคของโลกาภิวัตน์ ในยุคตี้ไร้พรมแดน เฮาจะหันว่าอะหยังก็มีความสะดวกสบาย บ่ว่าจะเป๋นก๋านโทรศัพท์โทรสาร บ่ว่าจะเป๋นก๋านอู้ก๋านจ๋ากั๋น ลูกหลานตานเต้าอยู่ต่างทวีปต่างประเทศ ก็สามารถลิงก์หากั๋นได้ อู้กั๋นได้กับป้อกับแม่ คนเฒ่าคนแก่ มีสมาร์ทโฟน มีมือถือ สามารถตี้จะผ่อหันหน้าหันต๋าลูกหลานตานเต้าอยู่ตังกรุงเทพกรุงไทย หรือแม้แต่วัยรุ่นก็สามารถจะเซาะหาข่าวสาร หรือข้อมูลต่างๆ เปื้อจะนำเอาข้อมูลเหล่านั้นไปรายงาน ส่งรายงานแก่ครู เป๋นพโยจนะอันมากปวงหลวงหลายหื้อเกิดกับสังคมของเฮา ก๋านสื่อสารโทรคมนาคมตลอดจ๋นเถิงชีวิตประจ๋ำวันนั้น อาตมาภาพก็สังเกตหันคนตังหลาย เวลาเปิ้นไปไหนมาไหนมักจะมีสมาร์ทโฟนหรือว่ามือถือ คนละเครื่องละเครื่อง และแต่ละคนนั้นก็มักจะอยู่ในลักษณะของสังคมก้มหน้าเป๋นส่วนนัก คือหมายความว่าต่างคนก็ต่างก้มผ่อตี้มือถือ แล้วก็ใจ๊นิ้วนั้นจิ้มๆ กั๋นนะ ก็คงจะเป๋นเรื่องปกติในสังคมปัจจุบันกั๋นไป แต่ตี้สังเกตคือความบ่เป๋นปกติ เมื่อเกิดก๋านเปลี่ยนแปลงตี้ได้มาตวยกั๋นนั้น เฮาได้ฮับประโยชน์คุณูปการจากสื่อ หรือเรื่องราว หรือประโยชน์จากอิเล็กทรอนิกส์นี้นัก มากปวงหลวงหลายก็แต๊ แต่มันก็มีผลเสียนะ ตรงตี้ว่าเฮาขาดความสัมพันธ์อันดีงามกับคนรอบข้าง ตลอดจ๋นเถิงว่า คนตังหลายก็เริ่มตี้จะมีความกึ๊ดหันตี้แตกต่าง หรือว่ามีความกึ๊ดหันตี้บ่ใค่ลงรอยกั๋น ตลอดจ๋นเถิงความอดทนก็มีน้อยตวย นั่นเป๋นเพราะว่าส่วนนึ่ง เฮาได้อยู่ในโลกของเฮาเพียงคนเดียว ญาติโยมถ้าหากว่าเข้าไปในสื่อแล้ว ก็จะหันเปิ้นแสดงกำกึ๊ดกำหันในอาตมาภาพหัน เวลาเปิ้นอู้เถิงเรื่องราวเรื่องใดเรื่องนึ่ง ยกตั๋วอย่างว่าเปิ้นเข้าไปในกูเกิล อี้นะ เซาะหา แล้วก็อู้เถิงเรื่องราว บางเรื่องบางราวตี้ไปแสดงกำกึ๊ดกำหัน แต่ละคนก็ไปแสดงกำกึ๊ดกำหันตั๋วเก่าไว้ เอาเต๊อะ บ่เกินสักหกเจ็ดบรรทัด หรือว่าหกเจ็ดความกึ๊ดหันนั้นก็ กะเดี่ยวก็มีอันได้ด่ากั๋นละ มีอันได้ว่าหื้อกั๋น มีอันได้เดือดฮ้อนกั๋น แจ้งด่ากั๋นตึงตระกูลโคตรเหง้า ตลอดจ๋นเถิงว่าสิงสาราสัตว์ลุกในมาก็บ่ฮู้ เป๋นหมู่เป๋นจุม เดือดร้อนวุ่นวายกั๋น และในตี้สุดพอเวลาคนเฮามาปะกั๋นนั้นก็เกิดเรื่องราวทะเลาะเบาะแว้งกั๋น บางครั้งก็เป๋นปากเป๋นเสียง จ๋นกระทั่งทำร้ายทำลายกั๋น มีก๋านฆ่าก๋านแก๋งกั๋นหันทุกๆ วันนี้บ่เว้นแต่ละวันเลย ก็เป๋นเรื่องตี้น่าเศร้าใจ๋ว่า ในส่วนของโลกาภิวัตน์ตี้พัฒนาไปอย่างรวดเร็ว แต่ว่าจิตใจ๋คนเฮามันพัฒนาต๋ามไปตวย เพราะฉะนั้นแล้ว คนเฮาจะเยียะจาใดจะหื้อเกิดขันติความอดทนอดกลั้นขึ้นมาหื้อพ่อง อย่างน้อยตี้สุดนะ ใจ๋หื้อมันเย็นๆ ใจ๋มันร่มๆ จะไปใจ๋ฮ้อน คนหนุ่มคนก๋ำล่ำก้องใจ๋ฮ้อนแล้วก็มีอันตี้จะต้องเดือดฮ้อนใจ๋ขึ้นมา มีปัญหาเกิดขึ้น คนวัยกลางคน ถ้าจะเดือดฮ้อน ถ้าจะมีปัญหาอะหยังสักอย่างนึ่ง ก็ขอหื้อใจ๋เย็นๆ กึ๊ดหาลูกหาเต้า หาครอบหาครัวหื้อดี หรือแม้แต่คนเฒ่าคนแก่ ถ้าจะอารมณ์ฮ้อนก็ดี ก็นึกเถิงวัยของเฮา ประสบการณ์ตี้ผ่านมา เยียะอะหยังไปสักอย่างมันก็ฮู้สึกว่าบ่เปิงกับวัยเฮาเนาะ บางคนก็ใจ๋ฮ้อนขนาดนะ ลูกหลานตานเต้าก็บ่ใค่อยู่ตวยละ เพราะว่าความใจ๋ฮ้อนของคนเฒ่าคนแก่ อันตี้จริงมันเป๋นธรรมจาติของคนเฮานะ ราคะ โทสะ โมหะ มีเหมือนกั๋นหมดเนาะ เปิ้นว่า แต่ตี้มันบ่ธรรมดาก็คือว่ามันมีบ่เต้ากั๋น แล้วใผตี้จะสามารถระงับยับยั้งบ่หื้อสิ่งเหล่านี้นั้น มันได้กำเริบเสิบสาน เป๋นเหตุเป๋นปัจจัย เยียะหื้อคนตังหลาย คนรอบข้างหรือตั๋วเฮาเดือดร้อน วันนี้อาตมาภาพได้นำเอาเรื่องราว เกี่ยวกับชาดกจื้อว่าขันติวาทิชาดก ตี้กล่าวเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในคราวครั้งอดีตกาลมาอู้หื้อศรัทธาเจ้าข้าตังหลายฟัง เริ่มต้นนั้นจะปาต้านตังหลายย้อนไปในอดีตจาติ หรือว่าในอดีตกาลล่วงกาลนานไกลมาแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาทรงพระนามว่าสมณะโคดม พระองค์ท่านนั้นได้ตรัสอู้เถิงเรื่องราวของตุ๊เจ้าต๋นนึ่ง ตี้มีปกติเป๋นคนขี้โขดขี้เกียจ อยู่ตี้ไหนก็โขดก็เกียจ เปิ้นว่าหื้อก็โขด เปิ้นตักเปิ้นเตื๋อนก็โขด เปิ้นอู้แต๊บ่แต๊บ่ฮู้ โขดไปหมด เปิ้นอู้หวังดี บอกกล่าวสนทนาอู้ดีๆ ตวยก็โขด มีความโขดเป๋นเจ้าเฮือนเจ้าหอเจ้าเฮือนอยู่อย่างนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าอาศัยพระมหากรุณาธิคุณ อันหาประมาณบ่ได้ ก็ตรัสแสดงธรรม เปื้อเป๋นก๋านหื้อตุ๊เจ้าต๋นนั้นได้ดวงต๋าหันธรรม ได้ป๊นจากความตุ๊กข์ความโขดเหล่านั้น ก็ได้ตรัสบอกว่า ในอดีตกาลนานไกลมาแล้ว มีพระเจ้ากาสี พระนามว่าปกุลา ได้ครองราชสมบัติอยู่ตี้พระนครพาราณสี และในเมืองนั้นเนี่ยก็มีพระโพธิสัตว์เจ้าได้ไปบังเกิดในตระกูลพราหมณ์มหาศาล คือในอินเดียเนี่ยเปิ้นมีวรรณะของเปิ้นอยู่สี่วรรณะ วรรณะกษัตริย์ พราหมณ์ แพทย์ แล้วก็สูตร วรรณะกษัตริย์นั้นเป๋นวรรณะตี้เกี่ยวกับก๋านปกครองดูแลบ้านเมือง วรรณะพราหมณ์เป๋นวรรณะตี้ประกอบศาสนพิธีร่ายมนต์ เพื่อหื้อเกิดความเป๋นปกติสุขเป๋นตี้เปิ้งตางใจ๋ เพื่อเป๋นก๋านบูชาเทพเจ้า ถือว่าพระพรหมเป๋นผู้สร้าง ส่วนวรรณะตี้สามนั้นจื้อว่าวรรณะแพทย์ แพทย์ในตี้นี้บ่ใจ้นายแพทย์แพทย์หญิงตี้ฮักษาโรค แต่แพทย์ในตี้นี้คือป้อก๊าวานิช คนตี้เป๋นตระกูลของก๋านก๊าก๋านขาย และสุดท้ายก็คือวรรณะสูตร เป๋นวรรณะตี้ต่ำลงมากว่าเปิ้น จะต้องขายแรงงาน เนื่องจากว่าตั๋วเก่าต๋ามประวัตินั้น เป๋นบุคคลผู้ตี้เป๋นเชลย แพ้ภัยก๋านศึกสงคราม ก็เลยได้เป๋นวรรณะสูตรจั้นต่ำ ทีนี้สี่วรรณะนั้น กษัตริย์ พราหมณ์ แพทย์ เปิ้นแต่งงานกั๋นได้ ลูกออกมาบ่เป๋นหยัง ก็เป๋นตี้ยอมฮับของสังคม แต่ถ้ากษัตริย์ไปแต่งงานกับสูตร พราหมณ์แต่งงานกับสูตร หรือว่าแพทย์แต่งงานกับสูตร สังคมก็มองว่าเป๋นเสนียดจัญไร ลูกเกิดมานั้นเปิ้นฮ้องว่าจัณฑาล จัณฑาลก็คือคนตี้ต่ำต้อย เป๋นบุคคลตี้บ่มีอิสระเสรีภาพตางความกึ๊ด ตางก๋านกระทำ แม้แต่ก๋านอยู่ก็ต๋าม อันนี้คนอินเดียนั้นถือว่าเป๋นเสนียดจัญไร บ่ใค่หื้อเข้าใก้ บ่หื้อกิ๋นข้าวตวย บ่หื้อดื่มน้ำตวย บ่หื้อนั่งใก้กั๋นตวย ถือว่าเป๋นของจั้นต่ำ อย่างนี้เป๋นต้น ทีนี้ปิ๊กย้อนมาอู้ในเรื่องราวของพราหมณ์มหาศาล ก็คือเป๋นตระกูลพราหมณ์ตี้มีเงินทรัพย์สินนัก ก็มีตระกูลพราหมณ์นี้ตระกูลนึ่ง แล้วก็พระโพธิสัตว์ไปบังเกิดตี้หั้นมีจื้อว่ากุณฑลกุมาร หรือว่ากุณฑลกุมารเนี่ยนะ กุณฑลกุมารได้มาเกิดแล้วเป๋นคนเฉลียวฉลาด มีสติปัญญา ความหลักแหลมนี่ดี เฉียบแหลม บ้านเฮาฮ้องว่าผญาหม้อ ฮ่ำเฮียนสัพพะวิชาจากสำนักตักกศิลา แล้วก็ใหญ่หน้ากล้าบานขึ้นมากระทั่งว่าตั๋วเก่าอายุได้ 30 ป๋าย เมื่อป้อเมื่อแม่ได้ล่วงลับดับขันธ์ไปสู่ปรโลกภาคภายหน้าแล้ว กุณฑลมานพนั้นก็มาล่ำเปิงพิจารณาในใจ๋ลอ มากึ๊ดใจ๋ฮอดว่า โอ้ ทรัพย์สินเงินทองหมู่นี้เนี่ย ตกสู่รุ่น จากรุ่นสู่รุ่น จากรุ่นสู่รุ่น สมัยตั้งแต่ป้อเมาะป้อหม่อนเฮามาแล้ว ก็บ่ได้ใจ๊ลอ แล้วก็มาตกใส่ป้ออุ๊ยของเฮา แม่อุ๊ยของเฮาก็บ่ได้ใจ๊ ตกมาเถิงป้อแม่ของเฮาแหม ก็บ่ได้ใจ๊ทรัพย์สินสิ่งของ หากั๋นมาก็มอกได้ปออยู่ปอกิ๋นกั๋น ทรัพย์สินสิ่งของเหล่านี้บ่าเดี่ยวก็ตกมาอยู่ตี้เฮาแหม แล้วเฮาจะเยียะอย่างใดบ่าเดี่ยวเนี่ย แหมน้อยถ้าเฮาแต่งงานแล้ว ตกลูกได้เมีย ของเหล่านี้ก็ตกไปเป๋นของลูกแหม ถ้าเฮาบ่ระมัดระวัง บ่ฮักษาทรัพย์เหล่านี้ ทรัพย์สินเงินทองได้หมดเสี้ยงไปแล้ว พระราชามหากษัตริย์ก็จะปลดออกจากก๋านเป๋นตระกูลพราหมณ์มหาศาล เพราะว่าเฮาบ่มีทรัพย์นักเปียงปอเต้าตี้เปิ้นกำหนดได้ ก็เลยก๋ายเป๋นว่าทุกขลาภ เนี่ย ญาติโยมตังหลาย คนเฮานี่นะ ถ้าหากว่ามีเงินมีคำนักๆ ก็บ่ใจ้หมายความว่าจะมีความสุขเสมอไป เฮาจะต้องมานั่งผ่อนอนผ่อว่า โอ้ ทรัพย์สินสิ่งของกั๋วเปิ้นมาลักมาจกมาโกงของตั๋วเก่าไป มีรถคันนึ่งงามๆ หมาแมวเข้าไปใก้ก็ไล่ออกไป ใผเอาไม้ไปใก้ อย่าไปเอามาใก้เนี่ย เดี๋ยวเป๋นฮอยนะ นะ เป๋นตุ๊กข์ละ นะ มีบ้านหลังใหม่ก็ดีอยู่ นะ ใผเล่นฟืนเล่นไฟไปไก๋ๆ ไฟอย่าไหม้ นะ มีทรัพย์สินเงินทองอยู่ ใผไปใก้ไปก๋ายก็บ่ได้ เป๋นตุ๊กข์อยู่อย่างนั้น เนี่ย ศรัทธาญาติโยมตังหลาย กุณฑลมานพก็พิจารณาอี้ว่า เออ มันก็มารุ่นสู่รุ่น จากเฮาก็จะลงไปเถิงลูกหลานตานเต้าเฮาเหีย ล่างบ่ล่างเฮาจะบ่ดีต๋าย เฮาก็ตึงบ่ได้ใจ๊ละ เอ้า จ้างมันเต๊อะ คนเฮานะ เปิ้นจะใจ๊นักใจ๊น้อยก็เป๋นเรื่องของเปิ้น แต่สำหรับเฮาแล้ว ทรัพย์สินเงินทองนี่เฮาต๋าย ก็จะตกเป๋นของลูกหลาน แต่บ่มีลูกบ่มีหลานก็จะตกเป๋นของพระราชามหากษัตริย์ของบ้านของเมืองนี้ไป มันก็เป๋นของแค่สมมุติต้าน เอาอี้ดีกว่า เฮาจะเอาทรัพย์สินเงินทองของเฮาตี้มีอยู่หลายล้านเนี่ย ออกตานเหีย ว่าอย่างอี้นะ ออกตานหื้อมันฮู้แล้วฮู้รอดไป ผลบุญกุณตานนี่เฮาฝากไว้เหมือนธนาคาร แต่มันเป๋นธนาคารบุญจาติหน้าปู้น เฮาจะได้ไปกิ๋นไปใจ๊ของของเฮา ว่าแล้วกุณฑลมานพนี่ก็นำเอาทรัพย์สินของตั๋วเก่าไปแจกตาน หื้อฤๅษีพ่อง นักบวชพ่อง หื้อกับป้อก๊าวานิชหมู่เดียวกั๋นพ่อง หื้อกับคนยากคนจ๋นตี้ขาดแคลน ขาดโอกาส หื้อละเอกละอ่อนตวย หื้อคนขอตาน ตานไปเหียจ๋นหมด แล้วตั๋วเก่าก็มาร่ำเปิงว่า เออ จีวิตคนเฮามันบ่แน่บ่นอนเนาะ เกิดแล้วก็ต๋าย ก็เลยออกบวช ป้ำเป็ง อธิษฐานเพศตั๋วเก่าหื้อเป๋นบรรพชิต เป๋นฤๅษีอยู่ในป่าหิมพานต์ ทีนี้อู้เถิงกุณฑลดาบสนะ ซึ่งไปบวชแล้วเนี่ย ก็อยู่ในป่า แล้วก็มีผลหมากรากไม้เป๋นอาหารก๋านกิ๋นอยู่ อยู่เข้าอยู่เข้าปฏิบัติสมณธรรม คนเฮามันก็เป๋นธรรมดาเนาะ เป๋นบางเตื้อบางครั้งก็ว่า เออ กิ๋นก้าผลหมากรากไม้นะ กิ๋นก้ามันก้าก๋อยอยู่นี่มันก็บ่ใค่ลำสักเต้าใด ก็จะเข้าไปในเมืองพ่องลอ บางเตื้อก็มีอาหารบิณฑบาตแล้วก็ได้ของกิ๋นลำๆ พ่องกะจา ของกิ๋นอันเป๋นของเก็มของเผ็ดของมันเหียพ่องนะ เปลี่ยนบรรยากาศเหียพ่องลอ ว่าอย่างอี้นะ และจากนั้นฤๅษีต๋นเนี้ยนะ ก็ได้เดินทางเข้าไปสู่เมือง ออกจากป่าแล้วเข้าไปสู่เมืองพาราณสี พอในวันรุ่งขึ้นหรือว่าเมื่อเจ๊านั้นนะ ฤๅษีหรือว่าดาบสนี่ก็ออกเดินบิณฑบาตต๋ามพระนคร ปรากฏว่าเสนาบดีท่านนึ่งหันในอิริยาบถของพระฤๅษีนี่ก็มีความเลื่อมใสศรัทธา แล้วก็เข้าไปไหว้สา โอ้ ไหว้สา ป้อฤๅษีเอ้ย ท่านมาลุกมาตั้งแต่ใดจา นะ ฤๅษีก็อู้หื้อฟังเป๋นอย่างเป๋นอย่าง เสนาบดีเกิดความเลื่อมใสก็บอกว่า นิมนต์ไปฉันอาหารตี้บ้านของข้าตวย บ่าเดี่ยวนี้ข้าบ้านมันอยู่บ่ไก๋จากนี่เต้าใดนะ ขอนิมนต์ท่านไปเน่อ เรียบร้อยแล้วก็ได้ไปตี้บ้าน พร้อมกั๋นนั้นก็เพื่อเป๋นสิริมงคล ก็เลยได้นิมนต์ดาบสนั้น หรือว่าฤๅษีนั้นเนี่ย หื้อได้อยู่ในตี้บ้านของตั๋วเก่า รุ่งขึ้นแล้วก็บ้านตั๋วเก่านั้นติดอยู่กับอุทยานใก้ๆ กั๋นหั้นของพระราชา ก็เลยว่า อ่ะ นิมนต์ไปอยู่ในอุทยานนั้นก็แล้วกั๋น เพราะว่ามีความร่มรื่น มีแมก มีไม้ มีนก แล้วก็เงียบสงัดเหมาะแก่ก๋านปฏิบัติสมณธรรม สมาธิภาวนา ทีนี้อู้เถิงว่าพระเจ้าปกุลา ซึ่งเป๋นเจ้าผู้ครองเมืองพาราณสีแคว้นกาสีนั้นเนี่ย วันนั้นพระองค์ท่านเนี่ยได้เมาเหล้าอะนะ ได้เสวยน้ำจัณฑ์ แล้วก็เหล้าไปเมานะ แอนแอะ แอนแอะ แล้วก็เข้าไปในพระราชอุทยาน ซึ่งบ่ไก๋จากตี้ดาบสนี้อยู่เต้าใด แล้วก็ทีนี้ก็เข้าไปแล้วก็จวนนางสนมกรมวังต่างๆ โดยเฉพาะนางสนมกู้ใจ๋เนี่ยนะ หื้อบอกว่ามาปรนนิบัติปัตวีเฮาเน่อ ว่าอย่างนั้น สูเขาจะไปไปตี้อื่น จวนหมู่จวนจุมของนางสนมกรมวังตึงหมดมานี้ แล้วก็ร่ายรำฟ้อนรำกั๋น หมู่แม่ญิงก็ฟ้อนกั๋นแอนแอะ แอนแอะเนาะ เปื้อจะหื้อเกิดความเปิงอกเปิงใจ๋กับพระราชา พระราชานี้ก็เมาตวยเนาะ เมื่อเมาแล้วก็ก้นหัวลงไปนอนตี้ตักของนางสนม อันเป๋นนางสนมเอก กู้พระทัยของพระองค์ เรียบร้อยแล้ว ก็ม้อยหลับไปนะ บรรดานางสนมตังหลายก็บอก โอ้ พระราชาเนี่ยหลับไปหั้นละ หมู่เฮาเนี่ยบ่ต้องฟ้อนกั๋นละ ฟ้อนไปก็บ่มีประโยชน์อะหยัง แล้วก็เลยบอกหื้อนางสนมเอกนั้นบอกว่า ข้าเจ้าตังหลายนี่จะขอไปพักผ่อนกำก่อนเน่อ ว่าอย่างนี้นะ ถ้าพระราชาเปิ้นตื่นจากพระบรรทมแล้วก็จะไปลืมหื้อคนไปฮ้องกั๋นแล้วกั๋น นางสนมเหล่านี้ก็ปากั๋นเดินออกมา เพื่อจะได้มาพักมาผ่อน เดินมาได้บ่เมินบ่นานบ่ไก๋สักเต้าใด ก็สัดต๋าหันเข้าใส่ต้านฤๅษีหรือว่านักบวชนะ ดาบสผู้เนี้ย แล้วก็เข้าไปหา หมู่แม่ญิงหมู่นี้ก็หันแล้วก็เกิดความเลื่อมใสศรัทธาเข้าไปขาบไปไหว้ ไหว้สาป้อฤๅษีลุกตังใดมาจา พระฤๅษีนั่นก็อู้หื้อฟังว่าเป๋นไปเป๋นมาอย่างใด โอ้ ต้านน่าเลื่อมใสขนาดเลย เป๋นนักบวชอันสง่างาม อยู่ตี้นี่แล้วปฏิบัติสมณธรรมเป๋นอย่างใดพ่อง เป๋นตี้อันสงบสงัดดี ญาติโยมตังหลายเฮ้ย อาตมาว่าตี้เนี่ยเหมาะดีเหมือนกั๋น ต้านเสนาอามาตย์เสนาบดีก็ใจ๋ดีแต๊ ก๋านปฏิบัติสมณธรรมดูเหมือนว่าจะพัฒนาขึ้น ต้านฤๅษีดาบสผู้มีความเพียร ขอต้านได้จ้วยแสดงธรรม เตศน์ธรรมหื้อข้าเจ้าเขาฟังเป๋นบุญแก่หูของข้าเจ้าตวยเต๊อะ หมู่นางสนมก็มาวังว่าอย่างนี้ พระดาบสฤๅษีนั่นก็เลยได้แสดงธรรมไปนะ แสดงธรรมในเรื่องของความอดทนเนี่ยเป๋นตี้ตั้ง โอ้ บรรดานางสนมตังหลายนั้นจอบอกจอบใจ๋ ดีอกดีใจ๋ เกิดปีติ เกิดศรัทธา สาธุแซ่ซ้องไป โอ้ ยังมาเตศน์ธรรมดีแต๊ๆ คนเฮาจะต้องมีขันติ ความอดทนอดกลั้น ถ้าคนเฮาบ่อดทนอดกลั้นอยู่กับพระราชานี่บ่ได้แน่นอน อี้นะ สักลางเตื้อก็ปิ๊กบ้านปิ๊กจองไป ปะใส่ผัวตั๋วเก่า ลูกตั๋วเก่า ครอบครัว แล้วก็ ถ้าบ่มีความอดทนอดกลั้นเหียแล้วเนี่ย คนเฮามันก็อยู่ตวยกั๋นบ่ได้ ก็เลยเกิดความเลื่อมใสศรัทธา แล้วก็อู้กั๋นเสียงดัง ขณะนั้นเนี่ยพระราชาก็หายเมาขึ้นมาแล้วก็ได้ตื่นจากบรรทม มีอยู่คนเดียวเต้านั้นก็คือนางสนมกู้ใจ๋ ก็มาถามว่า โห คนตังหลายเนี่ย อีสนมหมู่ข้าใจ๊หมู่นั้นมันไปตังใดเหียหมด อี้นะ ไอ้พวกไพร่หมู่นี้มันไปตังใดเหีย ว่าอย่างอั้น ข้าแต่พระองค์ผู้เจริญ บ่าเดี่ยวเนี่ยหมู่นางหมู่นั้นบอกว่าจะไปพักไปผ่อนเหียก่อน แล้วก็ได้ยินมานะว่าปู๊นน่ะ ไปปะพระดาบสฤๅษีอยู่ ก่ำลังไปนั่งฟังธรรมกั๋นอยู่หั้น พระราชาได้ยินว่านั่งฟังธรรม ตะปะโท ธัมโม สังโฆ มาเป๋นศีลเป๋นธรรมอยู่หั้นน้อ อี้นะ โขดขึ้นหน้า ศรัทธาตังหลาย โอ้ เปิ้นนี่ม่วนงันสันเล้ากั๋น ฟังฟ้อนฟังรำนี่นะ อายุจะได้ยืนได้ยาว อันนี้ไปฟังธรรม อย่าไล่ไปบวชเหียดีก้า ว่าอย่างนี้ลูก โขดขึ้นมาล่อม มีใผมาดูแลพระองค์ ตื่นมาต้องปะ ว่าอย่างนั้น ในตี้สุดแล้วนะ พระราชานี่ก็เลยได้เสด็จไปตี้พระราชอุทยาน ตัดตี้ดาบสนั้นได้ประทับอยู่ แล้วพอเข้าไปถึงนะ พระราชาก็บ่ได้หยังนักอะ ถามเลยว่า ดาบสนะ หรือว่าฤๅษี สูเป๋นใผแน่ เนี่ยนะ จื้ออะหยัง ดาบสนั้นก็บอกว่า เฮามีจื้อว่าขันติวาทะนะ หรือว่าจื้อของเฮาจื้อว่าขันติ ความอดทนเนี่ย เนี่ยนะ พระราชาได้ยินนั้นก็ใค่หัวเข้าใส่ โอ้ เนี่ยกะ มันน่ะมีความอดทนแต๊วะเนี่ย เฮาตึงเจื้อเหรอ คนอะหยังนี่มีความอดทนอดกลั้นแต๊บ่แต๊เนี่ยนะ แต๊นะ พระราชามหาบพิตร เฮาเป๋นผู้ตี้บ่มีความโขดเป๋นปกติ เฮาเป๋นผู้ตี้ว่าใผก็ต๋ามด่าเฮาอยู่ จะฆ่าเฮาก็ต๋าม จะเย้ยจะยัน จะว่าเฮาจะถูกจะผิดอย่างใด เฮาก็บ่โขด เพราะว่าเฮาเป๋นผู้มีศีล ตั้งอยู่ในศีลของเฮา พระราชาว่า แต๊กะ ต้านบ่โขดแต๊กะ เอ้ยเหรอ แต๊นี่กะ เฮาตึงบ่โขด พระราชาก็เลยเลือดขึ้นหน้า ก็สั่งเพชฌฆาตมาบอกว่า มานี่ก่อน เอาแส้หวายเนี่ยเฆี่ยนมันผ่อเหรอ ผ่อดาบสเนี่ยมันจะเป๋นอย่างใดพ่อง เอ้ยนะ เฆี่ยนมันลงไป นะ เพชฌฆาตนั้นบ่สามารถตี้จะล่วงเลยหรือว่าปฏิเสธนะ ต่อพระบัญชาของพระราชาได้ ก็เลยได้เฆี่ยนตี๋ดาบสนั้น และสีดาบสนั้นก็ได้ฮับความเจ็บปวดรวดร้าวขนาด เลือดไหลนองต๋ามตั๋ว พระราชาก็ถามแหมว่า สูมีจื้อว่าหยังก่อ ฤๅษีนั้นก็บอกว่า มหาบพิตร อาตมาภาพมีจื้อว่าขันติความอดทน เฮาย่อมยกย่องขันติความอดทนนั้นเป๋นนัก โปโธ ก็โดนฟาดโดนเฆี่ยนขนาดนี้แล้ว ยังมาอดทนอยู่ คนอย่ามาง่าวใบ้ง่าวง่าว คนเปิ้นเอาไม้แส้ฟาดเนี่ย ตั๋วเก่าก็ต้องโขดก่ะ มันยังบ่โขดเตื้อก่ะ บ่านี้หีแม่มันเป๋นอย่างใดล้ำเหลือ เอ๊ะนะ บอกหื้อเพชฌฆาตขึ้นมา เอ้า เอามีดมา กกตี๋นกกมือมันหั้น ผ่อลอมันจะเป๋นอย่างใดพ่อง ว่าอย่างอี้ลอ โอ้ เพชฌฆาตก็เลยเอามีดมานะ กกตี๋นกกมือ ปาดตี๋นปาดมือออกนะ ดาบสนี้ได้ฮับความทนทุกข์ทรมานเจ็บปวด เพราะเลือดไหลปุ้งออกมา เจ็บปวดรวดร้าวค้าง เอ้ย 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 นะ ด้วยความเจ็บปวดนั้น พระราชาหันแล้วก็เกิดความชอบใจ๋ใค่หัวลอ ใค่หัวลัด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  ดีอกดีใจ๋ แล้วก็จี๊หน้าด่าว่า ไอ้ง่าว คนอย่ามาง่าวใบ้ง่าวง่าว เปิ้นกกตี๋นกกมือ ปาดตี๋นปาดมือแล้ว จะโขดอยู่ก่อบ่าเดี่ยวนี้สูอะ ดาบสนั้นว่า ดูก่อนมหาบพิตร ขอหื้อพระองค์ได้มีอายุมั่นแก่นยืนยาวเน่อ เฮาตึงบ่โขด เพราะว่าเฮาเป๋นผู้ตี้ยกย่องขันติความอดทน เพราะความอดทนนั้นเป๋นตบะของผู้กล้า บุคคลใดบ่มีความอดทนอดกลั้นเหียแล้ว ย่อมยังตั๋วเก่าอยู่ในสังคมในประเทศ ในตี้นั้นๆ บ่ได้ บ่เป๋นตี้ฮักของคนตังหลาย บ่เป๋นตี้ยกย่องสรรเสริญของคนตังหลาย เฮาหันอานิสงส์ผลบุญของกำว่าความอดทน เฮาถึงฮักษาและมีจื้อว่าขันติวาทะ พอพระราชาได้ยินอย่างอี้ก็เกิดความโขดความเกลียดขึ้นมาแหมจัดนักเลย แตนตี้จะระงับยับยั้งลงไปได้ โอ้ยเนาะ มันจะมอกใดนะ อี้นะ โอ้ จิตใจ๋พระราชานี่ถ้าจะกิเลสนักแต๊ศรัทธาแต๊ ก็เลยสั่งหื้อเพชฌฆาตว่า ไปตัดมันเอา ตัดหูดังมันนะ นะ ปาดหูดังมันออกบ่าเดี่ยวนี้นะ แล้วก็ปาดหูมันออกแหม ผ่อแล้วมันจะเป๋นอย่างใด ปกติธรรมดาหูคนเฮาเนี่ย ญาติโยม มันเป๋นตี้รวมประสาทมาอยู่ตี้นี้ หูดังก็เหมือนกั๋น ก็เพชฌฆาตก็เลยยับนะ เปียหูดังได้ก็ปาดหูดังเลย ปาดหูสองข้างออก แล้วก็กรีดต๋ามเนื้อต๋ามตั๋ว เอามีดเนี่ยมาปาดตวย โปโธ ได้ฮับความทนทุกข์ทรมาน ป๋ายบ่ปอก็หื้อเอาน้ำเกลือเนี่ยมาหะเข้าใส่ โปโธ โธ โธ นะ พระฤๅษีดาบสเนี่ยก็ดิ้นไปดิ้นมาเจ็บปวดแสบขนาดเลย ทีนี้พระราชาหันอย่างนั้นก็ซ้ำสะอกสะใจ๋กว่าเก่า จอบอกจอบใจ๋ มันเป๋นอย่างใดถามแต๊เกินเนี่ยนะ เข้าไปใก้ๆ ยังโขดอยู่แหมก่อ แตนตี้ว่าดาบสผู้นี้จะเกิดความโขดความเกลียด ก็บ่เกิดความโขดความเกลียดแต่อย่างใด กลับกล่าวบอกว่ามหาบพิตร เฮาบ่โขดบ่เกลียดพระองค์ท่าน ขอพระองค์ท่านจงมีความสุขในก๋านครองราชย์เต๊อะ ว่าอย่างนั้น โอ้ พระราชาหันอย่างอี้บ่ฮู้จะเยียะอย่างใดแล้วนะ ใจ๋ขึ้นว่า เออ ถ้ามันบ่โขดก็ต๋ายจ้างมันเต๊อะ คนอะหยังง่าวใบ้ง่าวง่าวนะ ก่อนจะไปก็เอาพระบาทของพระองค์หรือว่าตี๋นเนี่ย ย่ำต่อหน้าอกของดาบสนั้น ฤๅษีดาบสนั้นก็ได้ฮับความทนทุกข์ทรมานนะ เพราะว่าเอาตี๋นย่ำเนี่ย ตืบ ตืบ ตืบลงไปเลย แล้วก็ในที่สุดแล้วก็ได้เดินจากไปนะ พระราชาเสด็จออกไปนะ ก่อนจะออกจากอุทยานนั้น ปรากฏว่าเสนาบดีผู้ตี้ได้นิมนต์ดาบสผู้นี้เข้ามาอยู่ในพระราชอุทยานก็เข้าไปใก้ ก็บอกว่า สุมาเต๊อะเน่อท่านเน่อ โอ้ ข้าพเจ้านี่เอ็นดูท่านขนาดเลย บ่ฮู้จะเยียะจาใดดีน่ะ พระราชามหากษัตริย์พระองค์นี้เนี่ยทรงโหดเหี้ยมเหลือเกิน บ่ได้มีทศพิธราชธรรม บ่มีพระมหากรุณาธิคุณอยู่ในพระหทัยเลย ขอท่านดาบสจะไปโขดไปเกลียดเน่อ ข้าพเจ้าบ่มีเจตนาฮ้าย อย่าหื้อได้เป๋นวิบากแก่เมืองแก่หมู่บ้านของข้าพเจ้าตังหลาย ดาบสผู้นี้บอก เฮาบ่โขดใผตังนั้นน่ะ ท่านเสนาบดีเหย ขอท่านได้อยู่ดีมีสุขกั๋นเต๊อะนะ พอกล่าวอย่างอี้เรียบร้อยแล้ว ดาบสผู้นี้ก็เลยได้สิ้นชีวิตไป มรณภาพไป ขณะนั้นนะ กล่าวกั๋นว่า พระราชามหากษัตริย์ปกุลานั้นก่ำลังเดินออกไป แล้วก็ก้าวย่างออกไปประตู๋อุทยานของเมืองนั้น ผลปรากฏว่าแผ่นดินอันหนาได้ 240,000 โยจนะนั้น ทนอยู่ในความโหดเหี้ยมโหดร้ายบ่ได้ และก็ด้วยเดชแห่งศีลนั้น ทนอยู่บ่ได้ก็เลย แผ่นดินได้แยกออกมานะ แยกออกมาแล้วเปลวไฟจากอเวจีมหานรกได้ลุกโพลงขึ้นมา แล้วก็สูบเอาร่างของพระเจ้าปกุลา เจ้าผู้ครองพาราณสีแคว้นกาสีนั้นตกลงไปสู่หม้อนรกอเวจี ด้วยวิบากกรรมตี้ตั๋วมันนั้นเป๋นผู้บ่มีเมตตากรุณาอันใด นี่แหละศรัทธาญาติโยมเฮาต้านตังหลาย บุคคลผู้ตี้เกิดมาเป๋นฤๅษี จื้อว่ากุณฑลฤๅษีดาบสนั้น ในอดีตชาติก็คือพระสมณโคดมพระพุทธเจ้าของเฮา เสนาบดีบุคคลในวันนั้นตี้นิมนต์ดาบสได้เข้ามาอยู่ในพระราชอุทยานก็คือพระสารีบุตร แล้วก็พระเจ้าปกุลา บุคคลผู้ครองเมืองพาราณสีแคว้นกาสีในวันนั้น ก็ได้เกิดมาเป๋นเตวทัต เนี่ย ศรัทธาเฮาต้านตังหลาย เฮาจะเลือกเป๋นปุคคละผู้ใด หรือเลือกดำเนินแนวตางไหน คนเฮานั้นในยุคปัจจุบันบ่มีใผตี้จะยอมใผง่ายๆ อาตมาภาพเนี่ยได้หันอยู่ในคราวครั้งนึ่งเนี่ย ก็เป๋นตี้น่าสลดใจ๋เหมือนกั๋น มาโตยแฟนนี่วะ เข้าไปตี้วัดเนาะ วัดวัดนึ่งเนี่ยนะ เป๋นวัดใหญ่เหมือนกั๋น วัดท่องเที่ยว แล้วก็เปิ้นก็ไปโตยแฟนของเปิ้นเนาะ ป้อจายคนนี้นะ แล้วก็ละอ่อนแม่ญิงสมัยบ่าเดี่ยวเนี่ย เวลานุ่งนะ มันบ่ใจ้ได้นุ่งยาวดะ ก็นุ่งกางเกงขาสั้นสักมอกคืบเนี่ย แล้วก็เสื้อเนี่ยก็แอวลอยเหีย แล้วก็นึกภาพออกเต๊อะ ศรัทธาตังหลาย ซุบเกิบเหียกู้นึ่ง เดินมาพร้อมกับแก้วน้ำอะ แล้วก็หลอดดูดเหียนะ มันจะเดินกั๋นมาอย่างเงี้ย แล้วก็ตี้ในเตียวหั้นก็จะเอาสมาร์ทโฟนมือถือนะเสียบไว้ ฝ่ายป้อจายเนี่ยก็แต่งตั๋วธรรมดาเนี่ย นุ่งกางเกงยีนส์แล้วก็เสื้อยืด เดินเข้ามาวัด พอดีว่าระหว่างนั้นเนี่ย ก็มีป้อจายคนวัยเกือบจะเป๋นคนเฒ่าละนะ ก็ได้เข้ามาบอกว่า "อีน้อง ยังบ่นุ่งอะหยังตี้มันยาวๆ นุ่งผ้านุ่งครัวยาวๆ เข้ามาวัดมาวานี่มันบ่เปิงกะหา อันลุงว่าน่าจะนุ่งหื้อมันยาวเหียหน้อยนะ เข้ามาแล้วมันจะเหมาะจะเปิงเนาะ" เปิ้นก็บอกด้วยความปรารถนาดีเอี้ยนะ แล้วก็บ่ได้ว่าได้ด่าด้วยกำอู้อันหยาบอันคายอันใด เป๋นว่าป้อจายตี้เป๋นแฟนของอีน้องเนี่ย ได้ยินอย่างอี้แล้วเกิดความบ่ปอใจ๋ เข้าไปจะงอมจดละกุยคนเฒ่านั่นวะ โอ้ พอคนตังหลายหันนั่นก็เข้าไปห้ามอะเนาะ คนตี้ไปห้ามนั่นก็เป๋นคนหนุ่มตวยนะ ว่า "อ้าว ลองผ่อกะ ถ้าจะตี๋คนเฒ่านี่ เฮาก็จะตี๋หัวละ" ว่าอย่างนั้นนะ เขาจะลุมหัว มันก็เลยบ่กล้า แล้วก็จ่างแขนแฟนของมันก็ออกวัดไปเหีย อาตมาภาพก็มากึ๊ดในใจ๋ว่า โอ้ มันร้ายแรงเถิงขนาดนั้นกา คนเฮาเนี่ย เปิ้นอู้ดีๆ ก็โขด แล้วก็เข้าวัดเข้าวาไปเนี่ย เฮาไปบอกหื้อฝรั่งมังค่าเปิ้นนะ ว่าห้ามนุ่งน้อยห่มน้อย บ่ควรจะถ่ายภาพในตี้ตี้อันศักดิ์สิทธิ์ เช่นพระพุทธรูปก็ดี หยังก็ดี เฮาก็มีผ้าสำหรับปกปิดร่างกายไว้ แต่คนไทยเฮากลับมานุ่งน้อยห่มน้อยเข้าไปในวัด เวลาเปิ้นบอกเปิ้นกล่าวหื้อก็โขด คนเฮามันเป๋นอย่างใดบ่าเดี่ยว ใผจะว่าหยังบ่ได้เอเต๊อะเนาะ สิทธิเสรีภาพของใผของมัน ก็ว่าอั้นกา แล้วบ่าเดี่ยวเนี่ย ขนาดป้อแม่ว่ายังบ่ฟัง แล้วใผคนอื่นว่าแล้วจะฟังกา ถ้าจะกึ๊ดอย่างอี้กั๋นก็อย่างใดดะ สังคมบ่าเดี่ยวก็เลยบ่ใค่มีความอดทนกั๋น เนี่ย เปิงเขาว่าสังคมบ่าเดี่ยวมันอยู่ยาก เอ้นะ เนี่ยมันเป๋นอย่างอั้นไป เพราะคนเฮามันขาดขันติความอดทนเนี่ย ญาติโยมตังหลาย ถ้าคนเฮามีความอดทนอดกลั้นต่อกั๋น มีโสรัจจะความเสงี่ยมเจียมตั๋วหื้อแล้วเนี่ย สังคมโลกใบนี้มันก็จะน่าอยู่ขึ้นมาแหมจัดนักตวยกั๋น นี่แหละปี้น้องศรัทธาญาติโยม วันนี้เฮาได้มาฟังเรื่องราวตี้ได้เอามาเล่ามาอู้มาจ๋า ก็คงจะเป๋นอุทาหรณ์สอนใจ๋หื้อบรรดาป้อแม่ออกคณะศรัทธาญาติโยมเฮาต้านตังหลายได้เป๋นอย่างดี อดสามเตื้อได้เป๋นเจ้า อดเก้าเตื้อได้เป๋นครูบาอาจ๋ารย์ คนบ่มีความอดทน บ่เป๋นน้ำแล้ว บ่เป๋นเกศแก้วเนอนาย โบราณว่าไว้เยียะไฮ่นาขวาย จ้างเปืองแฮงควาย บ่มั่งมูลข้าว นะ เฮาต้องมีความอดทนอดกลั้น เพราะความอดทนเป๋นตบะของผู้กล้า ความอดทนบ่ใจ้ว่าเฮาเป๋นคนง่าวคนใบ้ เปิ้นเยียะหื้อก็บ่ตอบ บ่แตน บ่ซ้าย มันบ่ใจ้อย่างอั้น แต่ความอดทนมันอยู่ตี้จิตตี้ใจ๋ ฝึกจิตฝึกใจ๋ของตั๋วเก่า อานิสงส์ผลบุญมันบ่ใจ้น้อยๆ ศรัทธา ดังนั้นใผก็ต๋ามตี้อดทนอดกลั้นได้ ถือว่าบุคคลผู้นั้นย่อมจื้อว่าชนะในคนตังหลายตังปวงได้ดังนี้ เอาละ ศรัทธาญาติโยมตังหลาย ผ่อนาฬิกาแล้วก็เหลือประมาณว่าได้บ่เถิง 20 นาทีได้ เจริญปอนป้อแม่ออกคณะศรัทธาญาติโยม ได้ฟังน้ำฟังธรรม ณ โอกาสนี้นั้น โทรกั๋นเข้ามาเน่อ ปี้น้องศรัทธาญาติโยมตังหลาย ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 เบอร์นี้สามารถติดต่อนะ เพื่อตี้จะมาร่วมรายก๋าน หรือได้ฟังน้ำเลียงเสียงปากแล้วมีจิตมีใจ๋ว่า เออ ถ้ามีก๋านมีงาน งานขาวดำก็ดี งานหยังก็ดีนะ ต้องก๋านอยากจะนิมนต์อาตมาภาพนะ พระคุณเจ้าไปเตสน์หน้อยเนาะ ได้ยินก็เกิดความเลื่อมใสนะ เป๋นแง่คิดเตือนใจ๋นะ จะนิมนต์ไปก็สามารถจะติดต่อมาได้ในเบอร์โทรศัพท์เบอร์นี้ได้เน่อ ศรัทธาญาติโยมตังหลาย จ้วยกั๋นในก๋านเผยแผ่หลักกำสอนของพระพุทธเจ้า เปื้อตี้หื้อลูกหลานตานเต้าคนในสังคม เกิดความผาสุกนะ อยู่ร่วมกั๋นได้ด้วยความดี ด้วยขันติความอดทนนะ ด้วยศีลด้วยธรรมของพระพุทธเจ้าเนาะ หมายเลขโทรศัพท์นะ แหมครั้งนึ่ง 080 221 6828 นะ โทรกั๋นเข้ามาได้นะ ญาติโยมตังหลาย เอาละ หมายเลขโทรศัพท์ตี้โทรเข้ามา 7585 ขออนุญาตฮับสายเนาะ เจริญปอนคุณโยม โอ้ ไหว้สาเจ้าต้าน เปิดได้เตื้อแล้วบ่ได้ยินนะต้าน ออกวันนี้เนาะ อ๋อ แม่นละ บางเตื้อก็ติดธุระแต๊ๆ บ่ได้จัดนี่ต้องขออภัยตวยโยม เจ้า โอ้ ฟังว่าเปิดแล้วต้านได้ออกวันนี้เนาะเนี่ย แม่นละ อันนี้ตี้ไหนเนี่ย เจ้า อันป่ากล้วยสุพรรณนั่นแหละเจ้า ป่ากล้วยสุพรรณเหมือนเดิมเนาะ เจ้า ฟังตลอด อนุโมทนา นึ่งข้าวแล้วเดี๋ยวนี้ อ๋อ นึ่งข้าวแล้ว แหมหยังกิ๋นวันนี้เมื่อเจ๊า เจ้า ยังบ่ได้เยียะหยังกิ๋นตะกะ เจ้า เอ้ย ยังจะกี่ โอ้ ต้าน บ่ม่วนได้เงินหลายเตื้อละ หรือว่าวันนี้ออกเนาะ วันนี้ออกเนาะ ได้ฟังตั้งแต่ต้นจ๋นจบกะโยม เจ้า โอ้ ดีแต๊เจ้า ต้านเทศน์นี่เข้าใจ๋ดี มีสติปัญญาดีเจ้า ดีละ ขออนุโมทนาสาธุตวยเนาะ ตี้ได้โทรเข้ามาร่วมในรายก๋านแต๊ เจ้า ไหว้สาเจ้าต้านพระครู อนุโมทนาบุญกำบุญจูนะโยมเน่อ เจ้า ไหว้สา สาธุ เจ้า สาธุ อันนี้คุณโยมเปิ้นได้โทรเข้ามาเนาะ ป่ากล้วยสุพรรณนี่เจ้าเก่านะ มาฟังน้ำฟังธรรมกู้เจ๊าอะนะ เปิ้นฟังจากนี่เรียบร้อยแล้ว ก็เดี๋ยวสักกำ 6 โมงเป๋นต้นไป ก็ได้ฟังต้านพระครูวิสิทธิ์ศิลาภรณ์ ต่อไปแหมต๋นอื่นต้านอื่นตวยเนาะ ตางสถานีวิทยุ 104.5 เมกะเฮิรตซ์นะ หรือสถานีวิทยุเสียงป่าซาง 90.75 เมกะเฮิรตซ์ก็ฟังได้เนาะ 4726 ได้โทรเข้ามา ขออนุญาตฮับสายเน่อ เจริญปอนคุณโยม ฮัลโหล ฮัลโหลโยม ฮัลโหล โยมเปิดวิทยุไว้ แล้วก็โทรมาหาอาตมา แล้วฟังตึงปุ้นตวย ฟังตังเพจตวย มันก็งง เพราะว่าก๋านจัดของอาตมาเป๋นก๋านจัดสดเนาะ จะใดเหียโยมก็ปิดวิทยุเหียกำนึ่งก่อน แล้วก็โทรเข้ามาเนาะ เดี๋ยวฟังก่อนเนาะ เจริญปอนโยม หายไปแหมแล้วนึ่งสาย โทรเข้ามาใหม่เนาะโยมเนาะ อันนี้อนุโมทนา 0802216828 โทรศัพท์เข้ามาร่วมในรายการ แสดงกำกึ๊ดกำหัน มาอู้มาจ๋ามาถามกั๋นได้เนาะ เป๋นนาบุญฮ่วมกั๋นไป จะได้อานิสงส์ผลกิ๋นตาน อ้าว เจริญปอนโยม เจริญปอน นมัสการเจ้าค่ะต้าน อ้าว ว่าอย่างใดโยม โทรจากไหนเนี่ย จากแม่ปู๋ขาเจ้าต้าน เป๋นใดฟังธรรมก่อวันนี้เนี่ย เจ้า ฟังตลอด ฟังเจ้าค่ะ ฟังเจ้า ตั้งแต่ต้นเนาะ เจ้าต้าน เจ้า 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 อนุโมทนา โทรมาหื้อกำลังใจ๋เนาะ เจ้าค่ะต้าน เจ้า อนุโมทนาเน่อ เจ้าค่ะต้าน เป๋น สาธุ ก๋ำลังใจ๋หื้อต้านอยู่เน่อเจ้าค่ะต้าน สาธุ สาธุเนาะ เจ้า เจ้า เจ้าต้าน เจ้า เจ้า หลุดไปเนาะ ก็เปิ้นบอกว่ามาเป๋นก๋ำลังใจ๋ อนุโมทนาสาธุกับเจ้าศรัทธาตังหลายญาติโยมตี้ได้โทรกั๋นเข้ามาเนาะ ช่วงเวลายามเจ๊าๆ ได้ฟังธรรมของพุทธเจ้านี่ ก็หื้อเกิดความเป๋นสิริมังคละมงคลแก่ตนแก่ตั๋วของเฮาได้นะ ถือว่าเป๋นอานิสงส์ตี้ดี ญาติโยมเฮาเจ้าข้าตังหลายเนาะ ก็มีช่วงเวลานี้อยู่ตี้ได้โทรเข้ามา เปิดโอกาสได้โทรเข้ามากั๋นได้ ใผฟังตี้ไหนมาฮ่วมโทร จะได้ฮับทราบว่า เออ เปิ้นฟังกั๋นอยู่นะ ไปได้ไก๋ ฟังชัดเจนดีเนาะ 9298 ขออนุญาตฮับสายเนาะ เจริญปอนโยม นมัสการเจ้าต้าน แม่ก็ฟังอยู่เน่อ จากตี้ไหนคุณโยม ปากล้อง ตำบลน้ำดิบเจ้า อ๋อ ปี้น้องศรัทธาปากล้องน้ำดิบนี่เนาะ ใช่ค่ะเจ้า ฟังชัดเจนก็ฟังในสถานีวิทยุคลื่นไหน คลื่นหนองเงือกอะต้าน อ๋อ เสียงป่าซางเนาะ เจ้า อนุโมทนา ชัดเจนดีต้านเจ้า ชัดเจน ติดต๋ามต้านหาค่ะ ตั้งหลาย หลายพุธแล้วเนาะ กะกึ๊ดเติงหากั๋นก็โยม เจ้า เจ้า หื้อเป๋นก๋ำลังใจ๋ต้านเน่อ เดี๋ยวก็ได้ไปฟังวางเต๊อะกะ ถามกั๋นก่อน เจ้า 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 แล้วเป๋นใดได้ฟังธรรม ฟังน้ำฟังธรรมวันนี้ เรื่องของความอดทนเนี่ย มันในสังคม เจ้า เฮาต้องได้ใจ๊เนาะ ในครอบในครัวเฮาแต๊ เจ้า ต้องอดทนเนาะต้านเนาะ แม่นเนาะ เจ้า ต้องสู้ต่อไปไง สู้ต่อไปแม่นละเนาะ คนเฮาถ้าบ่มีความอดทนมันก็อยู่บ่ได้เหมือนกั๋นนะแต๊ เจ้า สามี อยู่อย่างอี้มัน ถ้าฟังอี้มันก็มีความสุข มันก็มีสบายใจ๋โดยนะ มันมีก๋ำลังใจ๋เนาะ เจ้า เจ้า ดีละ ฟังไปเรื่อยๆ ปะกับอาตมาภาพเนี่ย ทุกๆ วันพุธนะโยมเน่อ เจ้า แม่ฟังรายการพระไทยทอด วัดตางเจริญอย่าต้าน ดีละ อนุโมทนาสาธุก๋านตวย เจ้า นมัสการเน่อ เจริญปอน สาธุ อันนี้เปิ้นก็บ้านปากล้องเนาะ ตำบลน้ำดิบ อำเภอป่าซาง ก็ได้โทรเข้ามา เป๋นตี้น่าอนุโมทนาสาธุก๋านตวยนะ ญาติโยมพุทธบริษัททุกท่านทุกคน วันเวลาก็ผ่านไป ผ่านไปเนาะ ล่วงเลยผ่านไป ผ่านวัยของเฮาไป วันนี้หันหน้า วันหน้าก็ยังบ่แน่นอนนะ เพราะคนเฮามีความเกิดความต๋ายเป๋นธรรมดา ระหว่างตี้เฮาดำรงชีวิตอยู่ก็อยู่ด้วยความอดทนอดกลั้นกั๋น บ่ว่าก๋านงาน บ่ว่าอารมณ์ของเฮาบ่ได้ดังใจ๋ จะไปมุทะลุดุดันเนาะ 2986 โทรเข้ามาเลขงามเฮ้ย เจริญปอนโยม นมัสก๋านเจ้าพระอาจ๋ารย์ โทรมาจากตี้ตางใด สันก๋ำแปงเจ้า ปี้น้องสันก๋ำแปงบ้านไหนจ๊ะ บ้านสันไฮ่เจ้า อ๋อ บ้านสันไฮ่ ตางปู๊นนี่ฮ้อนหรือว่าหนาวโยม เย็นเน่อเจ้า แต่ว่าหนาวก็บ่หนาว ฮ้อนๆ หนาวๆ เน่อเจ้า อ๋อ หมอกบ่ฮายบ่ดี เหิมเหิมเหิมนี่ด้า เจ้า บางทีก็ฝนอ่อยอะเจ้า นั่นเนาะ เตื้อจะฝนตกกา บ่ตกกาก็บ่แน่นอน แต่มันยังใดฮะ บ่าเดี่ยวเนี่ย ฟังธรรม ฟังว่าใด เจ้า ดีใจ๋เจ้าได้ฟังเจ้า อนุโมทนา ก่ำลังฟังวันแรกเนี่ยเจ้า โอ้ ก่ำลังฟังนี่กะ เจ้า กู้เตื้อนี่เปิด 96 ตลอดเลยเจ้า แล้วดีกับเปิดขึ้นมาฟังพระอาจ๋ารย์ โอ้ โยม พอดีโยมดูแลแม่พอดีอะเจ้าโยม อ๋อ ต้องใช้ความอดทนเป๋นอย่างมากนะคะเจ้าเนาะ เออ แม่น เพราะว่า เจ้า เพราะว่าผู้สูงอายุนะเจ้าเนาะ ใจ้ ผู้สูงอายุ ผู้สูงอายุนี่เปิ้นก็ว่าต๋ามซื่อถือเอาต๋ามแต๊ก็จะเหมือนละอ่อนไปเรื่อยๆ อะนะ เจ้าค่ะ จิตใจ๋ของเปิ้นเนี่ยบ่ต่างจากเปิ้นดูแลเฮาสมัยตะก่อนต๋อนเป๋นละอ่อน เฮาก็กึ๊ดเอาเอี้ยเนาะโยมเนาะ เจ้า ต้องอดทนหน้อยเน่อ เตื้อก็บ่ได้ดังจิตดังใจ๋เปิ้น เปิ้นก็จะเดือดร้อนหน้อย อี้นาคนเฒ่านะ เจ้า ใจ๋แต๊ๆ เปิ้นนี่ใค่หื้อลูกหื้อหลานไปอยู่ใก้ๆ เปิ้นมีความสุข นี่คือความสุขของคนเฒ่าเนาะโยมเนาะ เจ้า ดีละโยม แล้วพอดีว่าลูกเปิ้นไปอยู่เมืองนอกนะเจ้า บางคนก็อยู่ไก๋กั๋น โอ้ แล้ว กะ มีโยมคนเดียวอะเจ้า เปิ้นก็จะเป๋นโรคแบบซึมเศร้าอย่างเงี้ย เป๋นตี้น่าเอ็นดูเปิ้นเนาะ ดีละลอ เป๋นบุญตี้ยังมีโยมอยู่ตวย เจ้า แต่โยมก็ต้องใจ๊ความอดทนอย่างพระอาจ๋ารย์ว่าเนาะ ถูก พอดีได้ฟังวันนี้แล้วก็โยมมีสติสอนใจ๋มากเลยค่ะ มีก๋ำลังใจ๋เนาะ เจ้า มีก๋ำลังใจ๋ขนาดนี้เจ้า บางครั้งมันก็แบบนี้พ่องอะเจ้าพระอาจ๋ารย์ เป๋นธรรมดาโยม เป๋นธรรมดา อาตมาเข้าใจ๋ บางเตื้อก็ใจ๋ขึ้นพ่องนี่เนาะ บางเตื้อก็ ค่ะ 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 ลมบ่จอยพ่องนะ มันเป๋นธรรมดา เจ้า เพราะว่าเฮาก็คนคนนึ่งเหมือนกั๋น แต่วิธีก๋านก็คือว่าถ้าลมบ่จอยแต๊ๆ ก็พยายามไปเปลี่ยนไปเยียะอย่างอื่นเหีย หรือว่าไปทำอย่างอื่น หรือว่าเอาใจ๋ไปอย่างอื่น เดี๋ยวมันก็ลืมอะ พอดีแล้วก็ก้อยเข้ามาใหม่เนาะ ถ้าเป๋นป่อยอารมณ์ฮ้อนใส่กั๋นเนี่ย ก็เดี๋ยวบ่เป๋นอันดีละเนาะ จะได้เอาบุญนะ เดี๋ยวนะเจ้าพระอาจ๋ารย์ แต่ต๋อนแลงๆ นี่ โยมจะกราบเท้าท่าน บางทีโยมทำบ่ดีอย่างกับท่านเนี่ยค่ะ อ๋อ กราบเท้าขอขมาท่าน แบบอู้อย่างบ่ดีอะค่ะ แต่ว่าบ่ได้ทำร้ายนะคะ โอ้ ดีเลย เจ้า ใช่แล้ว โยมเป๋นคนขี้โขดนะคะ อ๋อ กำว่าทำร้ายเนี่ยก็บางทีเฮาอาจจะบ่ได้ลงไม้ลงมือ แต่ว่าด้วยกำอู้ เจ้า ก็เป๋นก๋านทำร้ายได้ เพราะฉะนั้นก๋านตี้โยมได้กราบเท้าหรือว่าสุมาเปิ้นเป๋นสิ่งตี้บังควรอย่างยิ่งเนาะ ดีแต๊ๆ โยม ผลบุญตั๋วนี้ก็จะปกปักฮักษาหื้อโยมเนี่ย ไปตังใดจะคลาดแคล้วต่อภัยมารต่างๆ พระพุทธองค์ได้ตรัสบอกไว้นะ อันนี้พุทธองค์รับรองนะว่า บุคคลผู้ตี้จะเจริญด้วยอายุ วรรณะ สุขะ พละ ต้องมีปกติแห่งก๋านกราบก๋านไหว้ โยมได้บูชาเปิ้นด้วยก๋านกราบไหว้ ด้วยก๋านดูแลผ่อกอยนะ โอ้ สุดยอดละโยมเอ้ย เจ้า ดีละ หื้อก๋ำลังใจ๋ อนุโมทนาเน่อ ปะกับอาตมาได้เนาะ เจ้า เจริญปอนเช่นเดียวกั๋นนะโยม สู้ต่อไปนะ เจ้า สาธุ สาธุ อันนี้อาตมาภาพก็ดีใจ๋ละว่าสำเร็จละนะ ก๋านบรรยายของอาตมาภาพวันนี้เนี่ย อย่างน้อยตี้สุดก็โยมเปิ้นมีบุญได้ไหลมาจับพอดิบพอดีได้ฟัง แล้วก็เป๋นเรื่องความอดทน และเอาไปใจ๊ได้แต๊ตวย โอ้ ดีอกดีใจ๋ ได้ตอบแตนข้าวน้ำกำกิ๋นโยมกั๋นแล้วเนาะ บ่าเดี่ยวนี้นะ เอาธรรมะพุทธเจ้ามาแสดงนี่นะ บ่ต้องมีก๋านตุ้มก๋านเตสน์ บ่ต้องมีหยังอะ อาตมาได้กิ๋นข้าวจังหันจากบาตรของโยม แม้ว่าโยมบ่ได้ใส่ด้วยตั๋วเก่า แต่ว่าท่านอื่นๆ เนี่ย ก็ถือว่าได้ใส่ ก็เหมือนโยมได้ใส่นะ เพราะเฮาเป๋นพุทธศาสนาเหมือนกั๋น เพราะเฮาเป๋นผู้ได้ทำนุบำรุงวัดวาอารามพระสงฆ์องค์เจ้า อันนี้ก็ถือว่าเป๋นอันเดียวกั๋น ญาติโยมตังหลาย ญาติโยมอาจจะบ่เกยใส่บาตรทำบุญกับอาตมา แต่ญาติโยมได้ใส่บาตรทำบุญกับตุ๊ลุงเปิ้นตี้วัด พระเณรเถรน้อยตุ๊เจ้าได้ครุอุปถากดูแลผ่อกอยเปิ้นก็เหมือนได้ดูแลอาตมานั่นเนาะ บ่จ๋ำเป๋นตี้จะต้องมาตี้นี่ บ่จ๋ำเป๋นตี้จะต้องมาทำบุญกับอาตมา ต๋นใดก็ได้โยมเอ้ย วัดวาอารามเฮาต้องจ้วยเหลือเกื้อกูลกั๋นนะ ถ้าโยมบ่เยียะตังนั้น โล่มาหาอาตมาเหียหมด แล้วก็วัดอื่นเปิ้นจะเยียะอย่างใดเนาะ เปิ้นจะอยู่กั๋นอย่างใด จะกิ๋นอย่างใด เฮาต้องจ้วยกั๋นญาติโยมนะ ความตุ๊กข์อะหยังก็ดีตี้เกิดขึ้นนะ เอาธรรมะพุทธเจ้ามาหื้อแล้วมันดีนะ มันเป๋นสิ่งตี้ดีงาม ฉะนั้นก็ขออนุโมทนากับญาติโยม หมู่เฮาเจ้าข้าทุกท่านทุกคนเนาะ หื้อได้อยู่ดีมีสุขกั๋นนะ ด้วยขันติความอดทน ยังปอมีเวลาเหลือแหมสักเล็กน้อยเนาะ โทรเข้ามากั๋นได้แหมสักสองสามสายก็ปอได้อยู่เนาะ 080-221-6828 บางคนว่าจดบ่ตันเหียจาอี้นะ 080-221-6828 นะ ฟังตังใดก็โทรกั๋นเข้ามาได้เนาะ บอกเอิ้นเจิญกล่าวนะญาติโยมตังหลายนะ เกี่ยวกับเรื่องราวอะหยังต่างๆ เนาะ ของรายก๋านธรรมะนะ รายก๋านใต้ร่มพระรัตนตรัย อาตมาภาพจะได้มาปะศรัทธาญาติโยมกู้วันปุ๊ด เวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน แล้วก็มีสถานีวิทยุเสียงป่าซาง คลื่น FM 90.75 เมกะเฮิรตซ์ แล้วก็มีคลื่นอื่นๆ นะ ตี้เป๋นเครือข่าย ซึ่งอาตมาบางครั้งก็บ่ทราบได้ แต่ก็ขออนุโมทนาขอบคุณกับเจ้าของคลื่นเปิ้นตวยทุกประก๋านนะครับ และพร้อมกั๋นนั้นในยามค่ำคืนนี้เนาะ ญาติโยมตังหลาย อาตมาภาพก็จัดรายก๋านมองข่าวสารผ่านแสงธรรมนะ กู้คืนวันปุ๊ดเวลา 2 ทุ่มเกิ่งเถิง 4 ทุ่ม เป๋นเวลาชั่วโมงเกิ่ง ก็ฮับฟังตางสถานีวิทยุเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม คลื่น FM 104.5 เมกะเฮิรตซ์ วัดฝายหินเนาะ อันนี้ฟังในยามค่ำคืน หรือฟังออนไลน์ได้ตี้ radio10.plathong.net7382 นะ อันนี้ฟังได้ก็เป๋น URL ของอาตมาเอง ดำเนินรายก๋านโดยอนาลัย อนาลโย นะ อันนี้ศรัทธาญาติโยมก็ฮับฟังกั๋นได้แหมบึดเมื่อคืนเนาะ มีบางวันเปิ้นก็บอกว่า โอ้ หายไปตังใดเหีย บ่จัดรายก๋านสักกำนี่นะ โทรกั๋นเข้ามาสามสี่สาย ห้าสายก็มี ก็แสดงว่าเปิ้นก็ติดต๋ามฮับฟังอยู่ตลอด ก็ขออนุโมทนาสาธุตวย แหมบ่าบึดนี้ก็จะเป๋นเรื่องราวในสื่อนะ ในสื่อออนไลน์ต่างๆ สื่อหนังสือพิมพ์พ่อง ข่าวสารตี้เปิ้นได้นำเสนอไปนั้นนะ เฮาเอามาอู้มาจ๋ามาเล่า บ่ใจ้ว่าเอาเปิ้นมาติตายหมายจ๋า บ่ใจ้อย่างอั้นนะ บ่ใจ้มาซ้ำเติม แต่ว่าเฮาเสนอไปต๋ามข่าวตี้เปิ้นได้เขียนได้แสดงมานั้น แล้วเฮาก็ก๊อนปิ๊กปอกมาผ่อนะ เปิ้นว่าดูหนังดูละครย้อนผ่อตั๋วเก่า เฮาอ่านข่าวแล้วเฮาก็ย้อนปิ๊กปอกมาผ่อเฮาด้วยธรรมะอี้เนาะ อย่างเรื่องรถจนกั๋นก้า เฮาก็เอาเรื่องของความบ่ประมาทเข้ามาอู้ เอาธรรมของพุทธเจ้ามาอู้ตวย อย่างเปิ้นฆ่ากั๋นต๋ายก็เอา มันคงจะเป๋นเรื่องของศีลข้อตี้ 1 นะ หรือขาดเมตต๋าอี้นะ เอาแหมสักเบอร์นึ่งเนาะ โทรเข้ามา 9298 เนาะ เจริญปอนคุณโยม กราบนมัสการรอบสองนะต้าน แหมเมื่อคืนแหมมื้อนี้เสียงป่าซางเปิ้นจะฮับอยู่ก่อเจ้า จะออก อ๋อ รายก๋านเสียงป่าซางเปิ้นจะฮับเฉพาะในภาคเจ๊าอะฮะ เพราะว่าในช่วงเมื่อคืนเสียดายตรงตี้ว่าเปิ้นมีแผนผังเนาะของรายก๋านอื่นอยู่เหียแล้วอี้วะ เจ้า เจ้านมัสการเจ้า เจริญปอน สาธุ เจ้า อันนี้ก็เป๋นตี้น่าเสียดายเหมือนกั๋นเนาะ แต่ก็บ่เป๋นหยัง เพราะว่าเปิ้นมีแผนผังอยู่เหียก่อนแล้วเนาะ เสียดายเหมือนกั๋น แต่ถ้าโยมฟังบ่ได้ก็ฟังตางออนไลน์ได้เนาะ ตี้ URL ตี้อาตมาภาพได้กล่าวไปเนาะ เอาละ ญาติโยมเฮาต้านตังหลาย บ่าเดี่ยวนี้ก็ล่วงเวลามาเหลือเวลาน้อยเดียวละ อาตมาภาพก็จะขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัย ปิ๊กปอกไปเหียก่อนเนาะ ศรัทธาญาติโยม บุญกิ๋นบุญตาน คุณงามความดีตี้ญาติโยมได้เยียะได้สร้างได้ทำ ขอจงเป๋นเหตุเป๋นปัจจัยหื้อญาติโยมได้อยู่ดีมีสุข อายุมั่นแก่นยืนยาวทุกท่านทุกคน เจริญด้วยอายุ วรรณะ สุขะ พละ ขาดแคล้วต่อภัยมารต่างๆ อุบัติเหตุ อุบัติภัย ตลอดจ๋นเถิงขอหื้อทุกท่านนั้น ได้ดวงต๋าหันธรรมเถิงฝั่งพระนิพพานทุกท่านทุกคน ขอเจริญปอน สำแดงหื้อหันเป๋นคำถาม เกิดแก่เจ็บต๋ายซ้ำวนเวียนจ๋นหันความเป๋นไป ทุกสิ่งก๋ำเนิดนั้นสถิตสถานตั้งอยู่ไว้ เถิงวันแตกสลายดับสิ้นไปไม่มั่นคง จากเจ้าชายสุขล้น